guys, hello again, we're back. If you're new to my channel, welcome guys, bakit ngayon kayo? If you like me, as you're in the right channel, so please subscribe. If you're not new to my channel, welcome back, guys. Today we are watching episode 7 of Never Let Me Go. But before anything else, guys, please follow at LUIÑO Boutique on Instagram, Facebook, Shopee, TikTok, LUIÑO-Boutique on Lazada. Thank you. By the way, guys, yung mga nagpapa-shoutout here sa Never Let Me Go, pasensya na, pero lahat ng shoutout nilagay namin sa My School President Episode 4. So, dun yun na lang po hanapin yung shoutout namin sa inyo. Pasensya na, hindi ko sila napag-giwaiwalay. Alright, recap of Episode 6 of Never Let Me Go. Episode 6, nagpunta sila sa nanay ni ano? Yes. Ni Perth. Sa nanay ni ano, Pam. Pam. Sa isang resort. Tapos nalaman na nung mom ni Pam na nagtatrabaho siya for Ning's family, nalaman din nila na itong nanay na eh may utang sa mga debt collectors nila. Essentially guys, itong episode na to eh isang malaking bakasyon lang para sa mga akla. True. Nagbakasyon lang po sila, nag-recharge, ganyan. Nagpakalayo-layo. Kasi wala tayong iba na kong information with regards to Ning's mom. Hindi natin alam kung buhay pa siya or patay. Tapos hindi rin natin alam kung ano na nangyari kay Ben sa school or sa school itself. Hindi ba lang sila nagtaka, oh bakit nawala si Nung at saka si Palm? Bakit di na sila pumapasok? Ganyan. Tapos parang nagkakamabutihan na sila guys. Kasi yung last scene for this episode, yung nakahiga sila sa beach, tapos hinawakan ni Palm yung kamay ni Nung. Pero hanggang dun lang, wala pa silang kiss ulit or wala pa silang declaration of love. Ganyan. So baka dito meron na. Sana. Kasi napakasungit po talaga nung Nung. Totoo. Minsan maibibit yung, hindi ko na masakali. Hindi ko talaga matiis. Yung Pam naman, para alam mo yun, yung pa-sweet siya, ganyan. Then, makakong sumitan siya. Suyo-suyo, kahit sinusungitan na siya. Madala din naman yung sapak ng isang din. True. Anyway, nagustuhan ko yung episode na yun. Parang pinakalma tayo ng very, very light. Pero, yun lang. Ang weird lang na parang walang update with the mom. Kasi kung ako sleeping, hindi ako matatahimik. Mm-hmm. Parang everyday sasabihin ko, can you call your dad? Can you check? Can you check? Ganyan, ganyan. Can we go back? Kasi malay ko ba kung buhay pa yung nanay ko o hindi na pala. Tapos nagsiswimming ako doon, nagtatampisaw ako sa beach. Diba? By the way guys, sabi ko pala, baka humabol kami for this, Never Let Me Go, kasi medyo delayed tayo ng isang episode. Pero na-realize ko, mas delayed pala kami sa My School President. So, I hope you liked our double reaction for My School President. We loved it. Lalo na yung episode 5. Grabe. Paganda nga siya ng paganda guys. Tama kayo, in all fairness. Yun mo yung habulin natin, kasi dito, parang okay naman tayo. Medyo same wavelength naman tayo lahat here. Okay, I'm excited for this episode. I'm thinking they're gonna go back na sa city. I hope so. But before that, dapat ayusin nila muna yung problem with the mom, I think. So yun. I'm excited for this, kaya huwag na natin patagalin to, guys. Let's go. Matalala ka. Kaya mo rin kung nang sabay tayo. Ang good to have them, natin mong sambil na kap. Kasi yung nga yung problem niya, no? Like, lahat ng gawin ni Pam for Ning is a job. Mm-hmm. Sabi niya, wala ka pa palang feelings. คุณหนึ่งไม่ต้องทำครับเดี๋ยวผมทำให้ดีกว่าไม่ต้องอ่ะกูทำเองได้เวที่แม่ของพูดเนี่ยแหละให้กูทำเองบ้างคุณหนึ่งอย่าไปฟังแม่ของเยอะสิครับเขาไม่รู้เนี่ยว่าคุณหนึ่งผ่านอะไรมาบ้างยังไงมันก็ไม่ใช่ข้ออ้างอยู่ที่เนี่ยกูกับมึงเท่าเทียมกันที่กูทำอะไรเองบ้างเถอะรู้ผมอยากทำให้เองปังเอ็นละอารมณ์เราเป็นอะไรเนี่ยไม่ต้องกูทำเองได้แม่เอามาใช้มาเหลือเกินแล้วนะมันอุ่นนั่นแค่ทำเตียงเนี่ยมันจะอะไรก็ได้หนาวะคุณหนึ่งแย่งหน้าที่ผมสิครับปังไม่ต้องโอ้ยคุณหนึ่งผมเจ็บครับก็มึงดื้อปล่อยกูบ้างคนเขาอยากช่วยเพราะไม่อยากให้ลำบากก็ไม่ชอบแทนที่จะขอบคุณกลับมาตีเฉยอยากได้ของใช่ไหมอยากได้ของใช่ไหมไอ้ยุ่งไอ้ยุ่งเรียนสนัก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 เรียนสHindi niyo gagawin. Sure ako. Ay! Pumasok si mother! Talaga na. Pumasok si mother! Maldito pa noong face ni mother. Pamlaigan mo niya. Kamang jat hong. Jat hong. Tidying up the room. Jat alay wa. May siyang yung kafat kan. Meron ba talagang BL na maglalak ng pinto ever? Ay, kaya ko ngay. Kafe man mo. Kaya kang lang po. Chipa na niya. Krap. Where art thou? Nee, pinapabilis si mother. Cellphone. สนใจรุ่นไหนน้องถามได้นะอยากได้ถูกๆอะครับฟังเพลงได้ที่ว่าหน้าตาอย่างน้องนี่ใช่ไงยันคือเดี๋ยวพอมาตุ๊กตุ๊กจะนั่งปะปะตุ๊กตุ๊กชมมิวสิพี่มองหน้าน้องเนี่ยพี่ว่าอย่างน้องแม่งต้องนามสกุลสามพยางค์แน่นอนเลยสโมสรก็บักหุยอะชอนจูสิกุยอะไรครับเขาแบบถูกๆนี่แหละขอโง่ๆง่ายๆฟังเพลงได้รักน้ำมันยันหมื่นเดียวพี่บอกเลยนะว่าเสียงดีแน่นอนรุ่นนี้มาได้ครับโอเคยื่นมาเลยเดี๋ยวพี่ให้เฮ้ย
ทำไงอะน้องโทษทีครับเพื่อนผมไม่ซื้อแล้วครับมันเปลี่ยนใจแล้วทำอะไรอะเฮ้ยมิสกัมปล่อยมือกูทำอะไรชอบทุกช็อกสิคุณหนึ่งทำอะไรครับก็ซื้อโทรศัพท์ไงกูบอกแล้วว่ากูนอนไม่หลับกูจะหามาฟังเพลงแต่คุณหนึ่งใช้บัตรเครดิตไม่ได้นะครับถ้าพวกมันตามเจอจะทำยังไงโอเคดีไปแล้วอิสสกามบังคับมาตรักเสร็จแล้วกูขอโทษกูไม่ทันคิดขอละโหสกามเลยสิถ้าคุณเนี่ยได้โทรศัพท์อ่ะเดี๋ยวมีผมไปใช้ก่อนก็ได้ครับพอมีอยู่บ้างหมื่นหนึ่งยังมีเหรอเนาะปะคมุนอมันแค่คุณอีกคนเดียวอ่ะกูหาได้อยู่แล้วครับไม่เป็นไรเดี๋ยวกูหาเองกูไม่อยากพึ่งใครอีกอย่างก่อนหน้านี้เวลาซื้อของกูใช้เงินพ่อแม่ตลอดเลยนี่จะเป็นของชิ้นแรกที่กูใช้เงินกูซื้อเองแล้วคุณจะทำยังไงครับกูก็มีวิธีของกูอย่าดูถูกกูแล้วกันว่านุ่มอ่ะ GRO เฮ้ยมันดำมิด person มีช่างดำมิดกันนะแล้วไอ้ชนะเขาบันกาใช่ป่ะรถเสียมึงจอดดิถ้าไอ้ตึกบ้าโอ้ว้าวกินฟูวินอ่ะ What happened โอ้ยังมาโจ้ I don't know the motorcycle is broken don't know what happened Where are you guys going We want to go to the beach but now I think that we can go anywhere ปามช่วยมาซ่อมหน่อยได้ปะได้ครับคนนึงเอ็มเอ็มง我想和 David 求婚，所以你知道去哪里吗？真的吗？太好了，替你开心。所以你知道去哪里吗？然后特别浪漫的。有有有啊，我回头介绍给你。那 Anderson Beach。到时候你和妹妹一起去，然后给我们拍一个照。来，那我头上不是。没把眼镜。回头我问一下吧。好，多谢多谢。没关系，谢谢。爸，这样，来来，坤宁。哎。啊。Thank you. Thank you. Thank you. No no no.Help, help, help. Thank you. Sure. Okay. Yeah, yeah. Thank you. Fun. ครับเดี๋ยวพาเขาไปหาลัดได้ปะได้ครับคุณหนึ่งโอ้แล้วฉันตระหนักเสร็จแล้วนะฉันบีฮินนี่เองนะเสร็จแล้วนะฉันบีฮินนี่เองคุณหนึ่งครับนี่คือสิ่งที่แฟนเขาทำให้กันใช่ไหมครับผมจะได้จำไว้ทำทำไมก็คุณหนึ่งชอบบอกไม่ใช่หรอครับว่าผมไม่ค่อยโรแมนติกอ่ะผมก็อยากจะศึกษาไว้ผมจะได้ใช้ Resource We set ตอนนี้แก้มผมเลอะแล้วอ่ะคุณหนึ่งใช้ได้ผมหน่อยได้ปะเนี่ยคุณหนึ่งดูสิข้างนี้ก็เลอะข้างนี้ก็เลอะได้เดี๋ยวเช็ดให้นี่แน่ผมเจ็บนะครับคนหนึ่งไม่ออริจินอลไม่นะไปขึ้นรถมันโบกินีนุ่มดีจุ๊บ Hey guys follow us งูเขาหายหนึ่งเจอยังวะเห็นเขาบอกว่ามันหายไปไหนปาล์มด้วยนะเว้ยเจ๊เสียซาบิโกคอยี่ระไกส์เพิ่งจะโดนยิงไปแล้วล่ะเพิ่งรู้มานะเว้ยไม่ปาล์มนี่คือลูกคนชายบ้านมันกูว่าทำไมถึงปกป้องไอ้หนึ่งมันจังวะเต้แฟนนั้นมันสแปนเดอร์บ้างคิดค่ะป่านี้นะมือปืนเก็บมา2ตัวหาศพไม่เจอแล้วมั้งแฮปปี้อ่ะนี่บอปาล์มกูก็เคยเป็นอ้าวคุณประธานแค่มาเดินตรวจความเรียบร้อยหรือหมาใครจูบครับมึงเป็นคนทำป้ายประจานกูอย่างเดียวใช่ปะกล่าวหากันด้วยมีหลักฐานอย่างเงี้ยได้หรอวะใครทำก็ได้ต้องปาทั้งตัวแล้วยิ่งเวียดมึงที่อยากทำลายชีวิตมันมึงแน่ใจได้ไงวะคนหมั่นไส้หนึ่งมีเยอะแยะดีไม่ดีนะอาจจะเป็นคนที่เกลียดมึงเหมือนกันก็ได้เพราะภาพลักษณ์มึงอะเป็นคนดีเป็นผู้นำแต่กูได้ข่าวมาด้วยว่ามึงเนี่ยโทษไว้หนึ่งจูบมึงก่อนแล้วปกติอารมณ์นี้ตรงบ้านเหรออารมณ์นี่ละฮะวะคนดีมาริเตสพูดชี้อะไรวะไม่อะฮะไม่ชอปเปอร์จะเซฟกันในชอปเปอร์ดีกว่าไรชอปเปอร์ to the rescue สัปดาห์นี้สิลังสีหนึ่งกับชาสีปัลมไว้กูไม่มึงเจ็บมากเหรอไปก่อนมากไปก่อนฮะganon ganon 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 at parehas na parehas na kalaban tayo mga na nung lupay ba na lupay din ba nung mga ala le na wey patahan ng liam siya bulbulin bulbulin puisit bulbulin bulbulin na pakane yato it's Wolverine wala nga kasi sila atang V bulbulin ipka กูมั่นใจว่าไอ้ภูมิเป็นคนทำเรื่องนี้ทุกอย่างถึงมึงจะมั่นใจอ่ะแต่มึงก็ต้องหาหลักฐานก่อนเดี๋ยวดิสไม่ซีนตายอยู่ซะซิตี้อะไรเงี้ยที่หาดับกลัสเอพิสตอนนี้ทุกคนคงรู้หมดแล้วดิว่ากูเป็นคนโทษในหนึ่งเดียวมันโอเคตรุเขาก็พูดกันแบบนั้นครึ่งครึ่งนะมึงมึงไม่ทำจริงเหรอไม่จริงอ่ะกูเป็นคนขอไอ้หนึ่งเดียวมันจูบเอง we all know that ทำแบบนั้นทำไมไอ้หนึ่งมันเสียใจนะเว้ยก็กูไม่ขี้ขาดไงกูเห็นไงตัวโอ้ yes you are กูกลัวพ่อด่ากูยังกล้าได้ไม่ถึงครึ่งขอไอ้หนึ่งเดียวด้วยซ้ำอ่ะที่มันกล้าด่าพ่อกูเอาจริงปะวิ่งเส้นสายไปก็มันไม่รับไง for him ใช่ปะกูโคตรประทับใจในความกล้าของหนึ่งเดียวเลยก็ใช่ที่ประชามาอามินไอ้เส้นหนึ่งแปลงอารมณ์นั้นทั้งหลายแล้วยิ่งตอนนี้ที่กูรู้มันหายตัวไปแล้วไหนเรื่องบ้านของมันอีกอ่ะกูรู้สึกผิดมากเลยกูอยากจะขอโทษมันทีนี้มันต้องตั้งบุบุญยี่ปามิลยังไงในช็อปกูไม่รู้มันจะยกโทษให้กูหรือเปล่า not him ก็ใช่เนาะบาริลยังมัมทัศวลาเส้นหนึ่ง so ใช่เนาะมันจะ take over มันแล้วมันยังดัดเนี่ยอืมอืมแล้วก
ka ninyo. So. Akala ko dito. Mung wa, man na kama may. Ang sakit nyan for ano, for Chopper. Parang, andito ko, oo, tas iba yung hinahanap mo. Ito naman si Akla, after what he did ba, talagang in-expect na nababalikan siya. Sampalin kita ng Bongalore. Hindi gusto niya na mag-sorry. Sorry yung mukha mo. Pero jing na. วันนั้นที่กูบอกชอบมันอ่ะก็พอมึงอยู่นะกูไม่ได้อยู่กูแค่เข้าใจว่าคนแอบรักเป็นยังไงมันรู้สึกทรมานแค่ไหนที่ไม่ได้พูดออกไปเต็มเต็มแม่งโคตรแย่เลยแต่กูก็เลยอยากให้มึงสมหวังไงทำไมวะมึงเห็นกูสมหวังแล้วมึงมีความสุขเหรอมึงได้อะไรขึ้นมาต่างกันนะมันในตัวถูกปะกูก็ไม่ได้อะไรแค่อยากเห็นลูกพี่ลูกน้องกูกับเพื่อนเก่ากูได้เป็นแฟนกันมันจำเป็นต้องมีเหตุผลด้วยวะกราบิสอาเต้พี่นะครับข้าวการ์ดเตอร์ดีตัวอย่าไปหาเรื่องให้กูขอพาเขามาที่นี่หน่อยนะเขาอยากได้ที่สวยๆโรแมนติกโรแมนติกขอแต่งงานอ่ะแม่ผมว่าที่นี่ก็เหมาะแล้วล่ะครับผมว่าโรแมนติกดีงั้นตอนนั้นที่มึงพากูมาที่เนี่ยมึงอยากโรแมนติกเหรอบุ๊ยฉันจะไปลีกวีลีกที่บ้านตลอดโรแมนติกไหมล่ะครับเฮ้ยแอนมาโรแมนติกถ้าฉันรู้สึกอ่ะแสดงว่าผมทำได้อ่ะ yeah very good งั้นจะน่าสาบูตาหินดิม I just wanna take you here because it's beautiful แล้วนี่เขาจะขอแต่งงานกันตอนไหนล่ะครับผมจะไปรู้ไหมล่ะก็เขาน่าจะรอแสงรอจังหวะรอโมเมนต์ของเขาอะเดี๋ยวเขาคุกเข่าเมื่อไหร่นะนี่เขาแค่แหละเขาไปถ่ายวิดีโอผมก็รอจังหวะของผมอยู่เหมือนกันนะครับมาดูดูเธอ I'm so happy เฮ้ยเร็วเร็วเร็วเขาคุกเข่าละแสดงว่าคนในโฟนตัวได้เว้ยนี่บอกเวลาพังงาใช้ผมบินในโฟน Some people say we not belong together they are so different but I think the difference is good because I can learnabout you. I want to share my life with you. And you are my friend, my family, my soulmate. So, will you marry me? Do you want to marry me? Parang di ko umiiyak, kuya. May singot ka lang. Yeah, I do. Sure. Kahit singot ka lang ng singot. Makakita ka dito ni Fony. Congratulations. Thank you. Ah, Fony. Fony lang. Okay. Kayo naman! Baka naman! Proposal agad. Hindi pa nga nakakapag-aminan ng feelings. Chaya. Sungsay, wani dyan niya pinoy. Ilang araw na ba sila dyan? Mga 5 days na ata. Tapos hindi siya worried about his mom. Hindi mo kampe tukyan ba yun? Bebe lay, hindi ka lap lap. Ang cute no ano yun. Hindi mo nga malap lang kap. Railings. ผมว่าเท้าฉันหมุนก่อนนอนก็ดีนะครับแต่ผมจัดการให้โอ้ก็อายุคนมันนั่งกันนั่นยุ่งทีปุ่งปาร์คก็ปาร์คเป็นช่างเซอร์วันสิ่งนั้นอ่ะตอนนี้มัน next generation of BL actors มึงว่าคนเรามันต้องรักกันแค่ไหนวะถึงจะขอแต่งงานแล้วก็ใช้ชีวิตร่วมกันตลอดไปมึงเคยรักใครขนาดนั้นบ้างไหมไม่เคยครับกูก็ไม่เคยเหมือนกันเมื่อบาตันญี่ปุ่นนะมันแล้วกูว่านะชีวิตเนี้ยก็คงหาไม่ได้ด้วยชีวิตมึงคุยดีก็ชัวร์โชคร้ายเนาะเหมือนจะมีทุกอย่างแต่ขาดอยู่อย่างเดียวความสุขแค่โน้ตตัวเอสไอตาลังกิฟต์นะกิฟต์ไซโอคนมันต้องมาปะเซไซโอคงเจอนะครับมันจะมีใครมาทนกับความงี่เง่าของกูวะพูดแต่มาเอาเวอร์ชันนะมาสูงอิดซะคนหนึ่งไม่ได้งี่เง่านะครับแค่เดือนนิดหน่อยเองมึงเรียกเข้าใจพูดเนาะพุ่งมาสุดสุ่มดัลปัดแล้วก็ไม่กล้ากวิ่งมาอาสักทั้งละก็โอ้โอ้มาอาสักทั้งละก็วันนี้มึงยังไงเร่ not in this series meron yun sa Ay, buk. Kunyari, ako ito si, ano, si Pam. Zoy. I-headlock ko talaga siya. Habang tulog. Ay, ayun na. Gusto mo ba? Kasi ka. Ano yan? Ganyan lang, hawak lang? Diba? Naka-ishmel ka rin. Yun lang, yun lang yun! I told ya! Ano ba yan? I told ya! Nakakaloka naman! Mas, parang sinabi na yun. Hinawa ka lang. Ano yung poon? Ayaw! Baka naman santo-santo na sa kanina. Sana, inanuhan mo ng panyo? Tama siya! Where did he go? Na malengke? Wala nga siyang pera.
Oo nga pala. So magtrabaho. Huh? Para magkapera. Ah, so they're going to stay here for a while? ชั่วโมงไม่สี่ร้อยก็ได้ฮะสามร้อยเอาอย่างนี้วันละร้อยเอ็งจะทำหรือไม่ทำ per day ถ้าไม่ทำก็กลับบ้านไปเลยจ้าหรือไงใครจะไปจ้างเอ็งชั่วโมงละห้าร้อยเคยทำงานป่ะเนี่ยฮะชั่วโมงไม่สี่ร้อยก็ได้ฮะสามร้อยเอาอย่างนี้วันละร้อยเอ็งจะทำหรือไม่ทำ per day ถ้าไม่ทำก็กลับบ้านไปเราวันฟิฟตี้ดีจะเป็นของชิ้นแรกที่กูใช้เงินกูซื้อเองแต่คุณเห็นจะทำยังไงครับกูก็มีวิธีของกูอย่าดูถูกกูเลยกันตกลงเอาไงจะทำหรือไม่ทำวันละร้อยทำคร
คุณหนึ่งมาทำอะไรครับเนี่ยก็ขายปลาไงคุณจะหาเงินซื้อโทรศัพท์นี่ลุงเขาบอกด้วยนะว่าจะพากูออกเรือออกเรือออกเรือไปจับปลาจับบึงเนี่ยนะคุณหนึ่งทำเป็นเหรอครับไม่อะแต่กูเรียนรู้ได้กูหัวไวผมยอมรับนะครับว่าบางเรื่องอ่ะคุณหนึ่งก็หัวไวมากแต่การที่จะออกไปกลางทะเลนี่มันไม่ใช่เรื่องง่ายนะครับคุณหนึ่งทำไมมึงทำได้กูก็ทำได้จะไปยากอะไรคุณหนึ่งครับเรื่องบางเรื่องอ่ะคุณหนึ่งก็ต้องยอมรับนะครับว่าผมเก่งกว่ากลับกันเถอะครับไว้เดี๋ยวเราค่อยหาทางหาเงินกันใหม่ก็ได้ลุงครับผมขอลาออกก่อนนะครับเฮ้ยได้ยังไงวะมึงไอเด็กสมัยนี้มันทำงานไม่มีทั้งหมดทั้งพลเลยวะเหยียบน้ำนี่มันมาชนเป็นไงอ่ะเรื่องนี้Masih lebih penting dia. Makan kani ya. Gurih lulu. Walang bulu-bulu. Kait mahang. Kaya na. Hindi na kinakaya nung kaya. Feeling ko kasi yung bagal-bagal. They are. They were. They is. They get. Ilan mo yun to? 82. 82. Ano to ah? Tolong ako ito ng part 2 to yung part 82 minutes. เมื่อกี้มึงขออะไรขอสบายเฉยอย่างนี้เทพเจ้าไม่ดีหรอกนะก็ขอให้คนที่ผมรักปลอดภัยแล้วคนที่มึงรักอ่ะมีใครบ้าง My parents ก็มีพ่อคือมีม่ามีแม่คือมีแม่แล้วก็แล้วกูล่ะกูรู้ไงกันยังกิ๊กกิ๊กแล้วผมใส่ตัวตลอดตลอดอ่ะมึงสารนะใครยอคุณหนึ่งก็ได้ครับมึงสารนะใครยอวันนั้นยังไงยาร์เร่ถ้ามึงอยากให้เขาปลอดภัยมึงต้องตะโกนแบบนี้ขอให้แม่ปลอดภัยคุณหนึ่งครับคุณหนึ่งเขามองมาแล้วเนี่ยตะโกนสะดังเลยมึงลองทำแบบนี้ดูมันม้วนจริงเทพเจ้ารัดคิวให้คุณหนึ่งอย่าหลอกผมดีกว่าไม่ใช่มาเซฟตันนี่หลอกนี่ถ้ามึงพูดดังๆนะเสียงไปถึงสวรรค์ขอให้พ่อปลอดภัยขอให้แม่ปลอดภัยเห็นไหมขอให้คุณหนึ่งปลอดภัยขอให้ปางปลอดภัยขอให้พวกเราปลอดภัยSabay may photo ka. Sila kayo, hindi magawa photo. Sila nga nagpo-photo ko din. Ha? Sila nga nagpo-photo. Ano ba yun ang private photo ka? Delikado yun. Delikado yun? Pag-indoors, dapat outdoors ang photo ka. Talaga? Alam ko kasi pwede naman indoors, basta you have to make sure lang na ano. Huwag ipuputok sa loob. Sa labas. Bakit? Hindi kaya sinabi ko, delikado indoors. Indoors or outdoors? Nakaw ko nila. ตากตามเพาะเคาะหนักหน่วงถ่วงรักไว้มิปล่อยให้ละเลิงข้ามตามประสบสะสมบุญมากเข้าจะเบาลงบอกตามตรงจึงได้ความ Your love won't go as you wish ไม่ดีอ่ะเขาบอกว่ากูจะพลาดจากของรักแล้วถ้าเราได้คำทำนายไม่ดีแบบนี้เราจะต้องทำยังไงครับก็ต้องเก็บไว้ที่ศาลเจ้าเราจะได้ไม่เอาโชคร้ายติดตัวไปมึงเคยบอกกูว่าบ้านกูมีบุญคุณกับบ้านมึงมากกูถามได้ไหมเกิดอะไรขึ้นอ่ะทำไมลุงนนท์ถึงจงรักภักดีกับบ้านกูขนาดเนี้ยไม่ได้นะมันอัตชังไอเดียไม่รู้ป่ะ I don't think so ผมก็เพิ่งรู้นี่จากพ่อในวันแล้วแป๊บนึงเป็นลุงดันแหละครับ Yeah โอเคแต่ดีนะแล้วมีเรื่องมี mystery ปัญหาด้วยดิเบ้ดิเบ้ใช่ลุงดันนะว่ากูทำตัวเหมือนหมาของตระกูลคงเวลาดูยุงซีปีป๊อปปูล่าชาซีนปอมแต่เขารู้ไงว่าเขามีพระคุณกับทั้งกูแล้วก็มึงเขาให้ชีวิตใหม่ทั้งกูแล้วก็มึงเลยนะเว้ยมึงรู้ไหมตอนที่แม่มึงทิ้งกูไปชีวิตกูพังไม่มีชิ้นดีเลยทั้งตกงานติดเหล้าชีวิตแม่โคตรไม่เอาไหนเลยถึงตอนที่มึงไม่สบายกูไม่มีตังค์สักบาทจะพามึงไปหาหมอโอเคครับคุณครับคุณครับช่วยลูกผมหน่อยลูกผมไม่สบายครับเป็นอะไรมาคะเขาลิ้นหัวใจลูกครับเดี๋ยวไปที่ห้องฉุกเฉินเลยนะคะด้านนี้ค่ะ Heart valveถ้าคุณไม่จ่ายคุณเงินก่อนคุณรักษาก่อนได้ไหมคุณรักษาก่อนได้ไหมเดี๋ยวผมพยายามไปหาเงินให้คุณก็ได้จะกี่บาทก็ได้แต่ถ้าผมจะพยายามไปหาเงินไปรักษาลูกผมไม่ได้เลยนะครับแม่ผมก็ร้องแม่นะผมก็ร้องผมจะร้องผมว่าอะไร
Hindi ko mag-gets yung ganyang sistema ng ospital sa totoo lang. Lalo na yung mga public hospital. Kapte, ko blue, kap, may painay lang, kap, blue, kumtong na sa araw, kap. Hindi ba't like trabaho niyo? Mm-hmm. Kung hindi sila makakabayad, bahala na. ผมเงินไม่พอที่จะผ่าตัดลูกผมขออนุญาตขอยืมเงินพี่ก่อนได้ไหมครับนะครับกี่บาทกี่สตางค์ผมคืนให้หมดเลยนะไม่งั้นลูกผมตายแน่เลยครับพี่เดี๋ยวคุณใจเย็นๆก่อนเดี๋ยวผมคุยกับทางโรงพยาบาลให้ส่วนเรื่องค่ารักษาผมรับผิดชอบให้ทั้งหมดคุณจะช่วยลูกผมจริงๆครับคุณมีลูกชายใช่ไหมใช่ครับลูกชายคนเดียวครับผมก็มีลูกชายคนเดียวเหมือนกันผมเข้าใจดีคุณพยายามที่สุดละหลังจากวันนั้นที่พ่อผมมาทำงานให้กับพ่อคนหนึ่งอ่ะชีวิตผมกับพ่อโชคดีมากเหมือนผมได้ชีวิตใหม่พ่อผมก็ได้ชีวิตใหม่พ่อผมเคยบอกว่าเราทั้งสองคนอ่ะติดหนี้ชีวิตเกียรติภูมิมึงไม่มีใครเป็นเจ้าของชีวิตใครทั้งนั้นทุกคนต่างใช้ชีวิตเพื่อตัวเองมึงก็เหมือนกัน Well that is true but ไม่ได้รับการ not to think that you're under them ตอนนี้อาการของคุณธัญญาเป็นยังไงบ้างคะอาการของคุณธัญญาตอนนี้ยังไม่ได้ดีฉันยังลีดเดอร์ด้วยป่ะเพราะที่สำคัญยังไม่ได้สติแล้วก็ยังไม่รู้ว่าจะฟื้นขึ้นเมื่อไหร่หมอเองเขาก็ยังบอกไม่ได้ครับแล้วลูกชายคุณธัญญาคุณหนึ่งเดียวล่ะคะตอนนี้หายไปไหนทางผมก็ยังไม่มีเบาะแสอะไรนะครับแล้วก็เห็นว่าทางตำรวจก็เร่งตามหากันอยู่ในฐานะของอาของเขานะครับผมอยากจะพูดอย่างหนึ่งเดียวเป็นหลานชายที่ผมรักมากเขาเป็นเด็กเก่งจิตใจดีแล้วตอนนี้ผมก็ได้แต่ภาวนาครับภาวนาอย่างไรบูทใช่ไหมไม่ฮีลแล้วที่มีกระแสข่าวว่าคุณสุภกิจเนี่ยตกเป็นผู้ต้องสงสัยเพราะต้องการถือหุ้นในบริษัทนะคะคุณพูดแบบนี้ได้ไงครับคนในครอบครัวเดียวกันต่อให้ทะเลาะกันแค่ไหนก็ไม่คิดฆ่ากันตายหรอกนะครับแต่ถ้าสงสัยตัวผมก็พร้อมพิสูจน์ความบริสุทธิ์ของตัวเองแต่ผมบอกไว้ตรงนี้เลยไม่ว่ายังไงผมจะตามหาหนึ่งเดียวให้เจอแล้วก็เอาเขากลับมาให้ได้ Actually from a PR standpoint มาเรียนสนับบินนะหินดีนี่แหละเราคนนั้นสั่งสิหนึ่งเดียวแต่ปัจจัยสำคัญ for his safety we will not share the whereabouts of หนึ่งเดียวทุกปีนะคะอันตรายนี่ Yeah true.Although, to be fair to him, ang gusto lang naman niya is fair share. Mabigyan siya nung gusto niyang position. Plus, kapatid niya kasi yung dad. Mm-hmm. So, gets. Dapat siya nga naman yung next in line. After Diaw. ผมถามจริงๆนะครับพ่อเป็นคนสั่งยิงบ้านในหนึ่งเดียวหรือเปล่าคุณคิดว่ากูทำเหรอผมไม่รู้ครับแต่ผมเห็นพ่อทะเลาะกับป้าธัญญาเรื่องโรงแรมมาตั้งนานแล้วก็มีแต่พ่อนี่แหละครับที่จะมีแรงจูงใจให้ทำเรื่องนี้ได้แล้วถ้ากูบอกว่ากูทำมึงจะว่าไงพ่อทำจริงเหรอพ่อทำได้ไงพี่น้องครอบครัวเดียวกันถึงก็ต้องฆ่ากันเลยครับมันเคยเห็นกูเป็นครอบครัวเดียวกันเหรอโอ้ใช่ใช่ฮะมึงก็เห็นไม่ใช่เหรอลุงมึงป้ามึงแต่ละคนมันทำกับกูยังถ้ามึงกูเป็นไอ้ขี้แพ้ที่ไม่เอาไหน because you areกูอยากจะทำให้เขาเห็นว่าทุกอย่างที่เขาดูถูกกูไว้กูทำได้ครับอยู่หรือไม่แต่ก็น่าเสียดายเพราะไม่มีใครจากบ้านนั้นได้ไหมพ่อทำอะไรปาล์มกันอย่างเดียวหรือเปล่าครับกูไม่ได้ทำสองคนนั้นมันหายของมันไปเองแล้วนี่กูให้ลูกน้องตามหาอยู่ไอ้สองคนนั้นมันมีอะไรมึงรู้ไหมผมไม่รู้ครับแล้วมึงก็ต้องช่วยกูสืบด้วยครับเออมึงเข้าใจไหมว่าทุกอย่างที่กูทำเนี่ยสุดท้ายก็มึงนั่นแหละที่จะได้ทั้งหมดมึงไม่เห็นอ๋อเด็กสาวตอนนี้ชายหนุ่มบ้านก็ว่าใครเป็นที่หนึ่งแล้วตัวฉันลังตาลกันไม่มูเต็Pero yun nga, it's predictable. Pa, wu, he, yakin nyo yung team to, kung din ko nga. Ngayon si Kap, kailin po pitiyam kong siya ngay. At dyan sila ikakasal? Kuwa. Wow. จะเล่นเพลงที่กูแต่งคุณหนึ่งแต่งเพลงได้เหรอครับใช่ยังไม่มีใครเคยฟังเลยนะดีใจจังเลยผมจะได้ฟังเป็นคนแรกใช่ไหมกูเล่นให้วูกับเดวิดเขาไม่ใช่มึงแล้วผมจะไปหาเปียโนจากไหนครับที่นี่ไม่มีเปียโนหรอกนะเปียโนไฟฟ้าปกติก็ได้พี่ตั้มผมขอยืมเปียโนไฟฟ้าที่บ้านหน่อยได้ปะไอ้ซี่เดี๋ยวต้องจะขอไปเลยรอฟังเพลงคุณหนึ่งคืนนี้นะเออเดนเป็นไงก็ซะโอ้แล้วเขาบิลิสต์อะไรกันอีสังอารอลังเซลังเอนเกจกูขอบคุณมากนะเว้ยสำหรับที่แบบแค่มันวิดีโอนี่น่ารักแทนVideo. Ah! You. Ay, siya. Siya ang alin. Yung kumuha ng video nila na nagkikiss. Holy crap. Siya, panuhan yung mabait kay Pam. Oh. No? Ay, si Mother yung ano. Yung mag-office eh. ในวันที่เธอมีเพียงน้ำตาในวันที่ฟ้าไม่เคยเป็นใจในเวลาที่เราต้องห่างแสนไกลวันที่ไม่มีฉันข้างข้างช่วงนั้นซิมาเดอร์เมนจะเขามองให้มีเกียรติกัดนะอย่ากลัวเลยถ้าฟ้าจะพายเราต้องห่างกันชอบคอมเมนต์ตอนนั้นต้องบูสิสเนี่ยนี่แล้วบูสิสเนี่ยสมัย BLS เนี่ยนั่นไง OST คือนักแต่งนุ่งมิสมุ่งอ๋ออักเกอร์เนี่ยParty, yes. Party. ไม่ดื่มแอลกอฮอล์นะครับเดี๋ยวก็แพ้อีกนิดเดียวเองโอกาสพิเศษไม่เป็นไรหรอกไม่ได้ครับที่นี่โรงพยาบาลอยู่ไกลด้วยถ้าเป็นอะไรขึ้นมาจะทำยังไงเมาดิบก็ได้วะเล่นกันหน่อยเร็วมาเฮ้ย
nililinggit ng mga tao compared sa kanila, no? Giant. มึงกับไอ้หนึ่งเดียวเนี่ยนี่คือมาปนปีกิลกูไม่ได้อะไรแม่อย่างที่ผมเล่าให้ฟังอ่ะเขาก็เป็นลูกเจ้านายพ่ออันนั้นน่ะกูรู้อยู่แล้วแต่ที่กูถามว่ามึงกับไอ้หนึ่งนี่มันยังไงคือมึงเป็นแฟนกันรักกันแบบต่างชนชั้นหรือว่าเจ้านายกับลูกน้องเนี่ยที่นั่งนั่งเดินนุ่งอันนี้รักอะไรแม่ผมไม่รู้เลยว่าเขารักกันยังไงอ่ะอย่างนึงผมกับคุณหนึ่งไม่ได้เป็นอะไรกันด้วยกูเนี่ยอยากจะแหมยาวไปนู่นถึงเชียงใหม่กูจะว่าไงดีล่ะเชียงดีก็สกุลน่ะตระตั้งกันน่ะตลกสบายเลยมั้งยังก็กูแต่งงานอีกสมัยนั้นล่ะเฮ้ยแล้วก็ช่วงบักหลาบรักวัยรุ่นทำไมกูจะไม่รู้กูกับพ่อมึงอ่ะผ่านหมดเลยแล้วไงมึงจบกันยังOh my dear. They did, di ba? Yeah. Doon sa rooftop, di ba? Oh, yeah. Yung yitong kachua. Si mother. Kinikiling. How was it? Kamusik di yung eh. Buizit. Did you sleep with it? Hoy, may thaw eh niya. May bis nongan may maw alaw. Aw, huwag ba yak mo. Kung chanay nat nang thu ngay.ก็ไม่ได้อะไรแม่ผมก็แค่จูบปลอบใจก็เฉยๆเป็นพระเอกปกป้องเขาจากเหล่าร้ายเหมือนพ่อมึงไม่มีผิดเลยจริงรู้ไหมพ่อมึงอ่ะเขารักกูมากเลยนะรักมากซะจนกูแม่งไม่มีอิสระเลยอ่ะมันเหมือนกูแม่งหายใจไม่ออกเลยว่ะนั่นสิมาเดอร์แกชื่อมาเดอร์วันหนึ่งกูแม่งก็ทนไม่ไหวอ่ะเลยต้องทิ้งมึงทิ้งพ่อมึงไปทั้งที่กูอ่ะรักมึงกับพ่อมึงจะตายพี่แม่ใช่มันสุดโซดินะคนเราถ้ามันรักกันแล้วแม่มันจะทิ้งกันได้จริงไอ้ปาล์มชีวิตคนเรามันไม่ได้มีแค่ความรักนะมันไม่ใช่แค่แบบเป็นแฟนได้กันเป็นผัวเป็นเมียแล้วมันก็จบนี่ไงมึงรักกันหรือเปล่าในเมื่อบนก่อนฮัลโหลI hope this is it, no? Ay! Ay! Oh my god! Ano to? Ano to? God, ngay. Ano to? Huh? Hindi mo siya kainom, diba? Ni kun hiya, may ginlao ma, siya may kap. Kung tuyang kun hiya, siya may kap, wo ya ginlao. Taka thai jay, may ao, jatami ngay kap. Kung jay pa ginlao, dahi ngay la. Mung jong kuy yung kuyin sa kanaan na na.ถ้ากูจะเมานะกูก็คงเมาบรรยากาศความรัก Love is in the air Love is in the air บ้านที่นี่กินไม่พอผมต้องพาคุณไปโรงพยาบาลแล้วสิหนูเก่งยันนั่นล่างนั่นตายกันก็เอ็นคุณหนึ่งครับเพลงที่คุณหนึ่งแต่งอ่ะเพราะมากเลยนะครับบ้าบ้ากันแล้วเวลาที่คุณหนึ่งเล่นเปียโนอ่ะไฮสคูลปั้นล่างละสกปรกหนูไฮสคูลกับบ้าหนูรู้ไหมเอ้ยกูสุ่มกับเพราะครั้งสุดท้ายที่กูมีความสุขมากขนาดนี้คือเมื่อไหร่มึงชนะไอ้ตูดันไซโย่หุยอ้าวว้าวอ่ะข้ออีกเก่ามันอยู่บนเกาะนี้อีกก็ข้ออีกเก่าเฮ้ยข้อไฮสคูลไอ้ดายน่าจะข้อเพลย์มีติ้งซึ่งอีห้องปัสก็จะอยู่แล้วในอีกแล้วนะนี่ทำไงย้อนผมเห็นครับคุณหนึ่งดูยิ้มมากขึ้นเยอะเลยนะไอ้คุณเมื่อไหร่อีกสองบางเรื่องเลยนะผมยิ้มอ่ะมันทำให้คนรอบข้างมีความสุขมากเลยนะครับไอ้คนที่อยู่รอบข้างเนี่ยใช่คนที่อยู่ข้างๆของตอนนี้ปะอนุปาใช่ครับตั้งแต่มาที่เนี่ยมึงกล้าพูดขึ้นเยอะเลยเนาะคงเป็นเพราะที่นี่เป็นที่ของผมมั้งครับเหมือนที่กรุงเทพเป็นที่ของคุณอนุปามูลาตายงกาเวนไม่อ่ะนอกจากแม่ที่นอนโคม่าอยู่ที่กรุงเทพกูไม่เหลืออะไรละเพราะนั่นนั่นละมันhis mom is in a coma มันบอกไอ้มึงเขาคนที่รักไหมมากใช่หรือไม่บากันบากันปารินพ่อกูเห็นมึงกับเดวิดเขารักกันวันเนี้ยมันน่ารักอ่ะกูอยากมีแบบนั้นบ้างกูหนึ่งอยากแต่งงานแล้วเหรอครับมันไม่เร็วไปหรอไม่ใช่กูแค่อยากมีแฟนบ้างอ่ะอยากมีคนกอดคนเอาใจใส่นั่นน่ะฉันได้ดีดีชีพเลยดีกุดกระจังสวัสดีสเอพิโซดเซเว่นนะเนี่ยตายช่วงครับว่าไงสวัสดีครับเฮ้ยโถแหมปารินใครกันยันนี่ประกาศดีกันเลยฉันประกาศว่าไงนะทำไมกันอย่างนั้นแต่กูอยากได้ตอนนี้คุณหนึ่งต้องการอะไรครับตังอะในเมื่อคนก่อนนี้กูเป็นคนใหม่แล้วกูอยากลองอะไรแบบนี้เช่นการมีแฟนบอกมึงสบีนมันตันแล้วก็หาแฟนกูได้ปะไอ้ถ้าคันเราไอ้ตัวตรีมูพะเลย dating บางันจังหวะกันกันุสกันดิละอาตันเด็กกันต่ออาตันสกันดิละเอาจริงสิมึงเขาไม่ใช่นักจู่โจกบนเกาะนี้มึงทำตัวเป็นแฟนกูได้ปะแล้วพักจะเจอนักไซร์แล้วแล้วผมต้องทำยังไงครับใจมันดูตัวจูบกูอีกรอบได้ปะครั้งที่แล้วมึงบอกมึงจูบเพื่อปอกครั้งนี้กูขอความรู้สึกมึงจริงๆได้ปะตัวรู้ยิ่งพูดได้ไหมยิ่ง confidence นั่นน่ะ like bad ชั้นนี่ตัวฮินดีปะบ้าเกลี้ยงโมตัวสปูวินมีงี้นะฮะเล็กแต่รันดีวินุบอกสัญญาบิเบกในอินิสักบอกแฟนกันก็จบกันแบบนี้ใช่ไหมครับลูกค้าสารพัดค่ะอีกสิ่งตัวนี้ปอนสปูวินบุกไอ้มาบุกสัญญาบิเบกไม่ได้กูไม่ตินตีฮันแล้วสุดท้ายนะครับพี่เฮ
disculpa lang guys. Sino to? Kapapatay ko na sana, meron pa pala. What is this? Si Father Goose. Ah, gaganti siya? Iniwan mo si Mother sa hospital, mag-isa. What is he trying to do? Okay. Saan sila pupunta? Ay, pader yun. Hindi ba silang kasama? Eh, sino galing? พวกมึงทั้งหมดถูกจับข้อหาสมรู้ร่วมคิดทําร้ายกูตายคุณเมธีเฮ้ยผมไม่ได้ทําหลับตัวไปสมรู้ร่วมคิดนะผมไม่ได้ทําไปเดี๋ยวผมพาคุณไปทําหมดHuh? How could he be an accomplice? I've been narrowed in siya. Okay guys, that's it. At least itong episode na to mas malaman. Pero bagan! To be honest guys, kaya nilang i-squeeze to ng very light. Tapos ilipat nila dun sa previous episode. Oo, ang tagal. Kasi yung nangyari naman dun sa previous episode, wala masyadong ganap talaga. Ang tagal nito. Ang tagal na po. Mas matagal yung last episode. Shika. Ito at least meron tayong nakita natin ulit sila Chopper and si Ben. May update well, tayo. Well yeah, compared dun sa last episode. Oo, may update tayo with the mom, nakita natin yung dad. Ito yung dad ni Pom. Yeah. Tapos umusad ang relationship nila dun sa island. Magjowa na sila. I think they're having sex as we speak. Well, I hope so. So, at least, mas marami nangyari in this episode. Thank God. Kasi yung isang episode, like, pwede naman dumating sila sa island, nag-check-in sila, tapos. Mm-hmm. Diba? Nasad ako na yung dad nga ata ni Chopper, yung may pakana ng lahat ng ito. Wala namang iba eh. Well, nasad lang ako because it's predictable. Mm-hmm. Parang hindi nila naisipan ng lusot yun. Tapos, medyo na-weirdohan lang ako na hindi na-update sila nun with regards to her mom. Pero nalaman niya na she's in a coma. Saan naman lang binigyan tayo na kahit isang eksena na tumawag yung dad. Tapos sinabi, don't worry, stay there. True. Actually, yun yung gusto kong marinig eh. Na parang sasabihin nung dad ni Pam na Miss Tanya is in a coma. But don't worry, I'll protect her. Stay there in the island. Para alam mo yun, wala silang choice but to stay in the island. Kasi kung ako yun, hindi ko alam kung ano nangyari sa nanay ko. Pipilitin ko talaga umuwi. Kems na kung mamatay ako. Mm-hmm. I have to know kung buhay yung nanay ko or patay. Ganun. Pero ito, towards the end of this episode, nalaman niyang nasa coma, which I don't know how that happened. Malamang it's in the news. Probably. Oh, tama. Nagpa-press con si... Ano ko ba? Oo nga, nagpa-press con nga yung dad ni Chopper. Okay, so doon na nalaman. Tapos awa-awa ako kay Chopper. Ayun na siya, nagpaparamdam na siya. He's, like, sinabi ko nga kanina, yung parallelism pa na nangyari sa kanila ni Ben. Eksakto-eksakto kung ano yung nangyari kay Pom tsaka kay Ning. Pero this time, ang iniisip pa rin ni Ben is si Ning. Kahit parang andun na si Chopper sa harap niya. Sakit noon! True. My God. Tapos ikaw, parang hindi mo nga maamin yung feelings mo. So pinapamigay mo na lang siya doon sa kung saan siya sasaya. Okay, anyway. This is getting interesting. I'm so happy na we got over the hump, yung boring hump ng episode 5. At least now, na-admit na nila towards each other. Yes, mag-jowa na daw sila. Ang weird lang na mag-jowa lang daw sila dun sa island na yun. So, pag bumalik sila sa dati. Well, let's see. Hindi pa natin sure yan. Yeah, kasi baka may baby na sila. Okay, anyway, yun lang guys. That's it. Thank you so much for watching. If you like this video, please give it a thumbs up. Comment down below, share this to your friends. Please subscribe to my channel. Hit the bell button so you'll be updated every time I have a new upload. Guys, thank you for watching. Bye, shop looking everybody.